ފަށާ މަގުތައް ވެސް އަލިކޮށް، ދަނޑުވެރިކަމަށް ފުރުސަތުތައް ހޯދާދީ، ދަނޑުވެރިންނަށް ނަފާ ހޯދާދޭނެ. ކުޅިވަރުން އަތޮޅާއި ރަށު ފެންވަރުގަ ކުރިނބީ އާ އުސްމިންތަކަށް އުފުލާދޭނެ. ކުރިނބީއަކީ މީހުން ޒިޔާރަތްކުރާ ފަރި ރަށަކަށް ބަދަލުކޮށް ނަފާ ހޯދަދޭނެ. މުއައްސަސާތަކުގެ މުވައްޒިފުންގެ އަގު ވަޒަން ކުރާނެ. ރަށުތެރެ ކުނި ކަހާ ސާފު ރަށަކަށް ހަދާދޭނެ. ދޭނެ، ކޮށްދޭނެ، ތަރައްގީ ކޮށްދޭނެ. މިނިވަން ކެނޑިޑޭޓް ވިސާމާ ކުރެވޭނެ. ކުރެވޭނެ، ކޮށްދޭނެ، ތަރައްގީ ކޮށްދޭނެ. މިނިވަން ކެނޑިޑޭޓް ވިސާމާ ކުރެވޭނެ. ކުރެވޭނެ، ކޮށްދޭނެ، ތަރައްގީ ކޮށްދޭނެ. މިނިވަން ކެނޑިޑޭޓް ވިސާމާ ކުރެވޭނެ. ކުރެވޭނެ، ކޮށްދޭނެ، ތަރައްގީ ކޮށްދޭނެ. މިނިވަން ކެނޑިޑޭޓް ވިސާމާ ކުރެވޭނެ. ކުރިނބީގެ ކުރިމަގު ބިނާ ކުރުމަށް މިނިވަން ކެނޑިޑޭޓް އަލީ ވިސާމް ހޮވަމާ. ކުރިނބީގެ ކުރިމަގު ބިނާ ކުރުމަށް މިނިވަން ކެނޑިޑޭޓް އަލީ ވިސާމް ހޮވަމާ. ދިރުވަން މި ރަށުގަ އުފާވެރިކަން، ކުރިނބީ ރައްޔިތުންނޭ ވިސާމް ހޮވަމާ. ކުރިނބީގެ ކުރިމަގު ބިނާ ކުރުމަށް މިނިވަން ކެނޑިޑޭޓް އަލީ ވިސާމް ހޮވަމާ. އައްސަލާމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވަން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގަ އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލު ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިނިވަން ޖަގަހަ ޖަލްސާ ނަންބަރު 2ގެ ފަސްވަނަ ބައްދަލުވުމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބައިވެރިންނާ ދުރާ ގާތުން މި އަޑު އައްސަވާ އަދި ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް މަރުޙަބާ. އަޅުގަނޑުމެން ސިލްސިލާކޮށް މި ގެންދާ މި ބައްދަލުވުމުގެ މަޤްޞަދަކީ ކަންކަމުގެ ހަގީގަތް ރައްޔިތުންނަށް ސާފުކޮށްދިނުން. ވޭތުވެދިޔަ 5 އަހަރު ރައްޔިތުން ވޭތުކުރި ގޮތް ހަނދާން އާކުރުން. ކުރިއަށް އޮތް 5 އަހަރަށް އަޅުގަނޑުމެން މި ދެކޭ ތަޞައްވުރު ތިޔަ ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުން. އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެން މި ވޭތުކޮށް ނިންމާލާ 5 އަހަރު މަތިން އަޅުމެން ހަނދާން ނައްތާލައިގެން ނުވާނެ. އެ ކުރިއަށް ފިޔަވަޅެއް އެޅޭނީ އެންމެ ފަހުން އެޅި ފިޔަވަޅު އެޅުނު ގޮތް، އެޅުނު ސްޕީޑު ބަލާފަ. މިސްރާބު ހުރި ގޮތް އެނގުނީމަ، ރަނގަޅު މިސްރާބަކަށް ދީއްލާލަން ޖެހޭ ކަމަށްވާނަމަ، އެ ކަން ވެސް ސާފުވާނީ. އެހެންވީމަ، ސިޔާސީ މަސްރަހުގައި އޮންނަ ރީތި ހަމަތަކުގެ މަތިން އަޅުމެން އެބަ ޖެހޭ ކަން ވެ ދިޔަ ގޮތަށް ބަލާލަން. އެހެން ނަމަވެސް، އެންމެ ފުރަތަމަ އަޅުގަނޑު މިރޭ މިރަށުގެ މަސްވެރިންނަށް ކުޑަ އެއްޗެއް ބުނެލަން ބޭނުން. ބަނދަރުގެ މަސައްކަތް މިފަހަރު ފެށުނީން ސުރެ މިއަދާ ޖެހެންދެން ލައްކަ ގިނަ ދުވަސް ވެއްޖެ. ބަނދަރުގަ ހުރި މަސްވެރިން މަސްކަނޑާ އަށި ބޭނުން ނުކުރެވި، ފެން ނުލިބި ހުންނަތާ ވަރަށް ދުވަސް ވެއްޖެ. ވަގުތީ ގޮތުން ވެސް އެ ހިދުމަތް ލިބޭނެ މަގު މިރަށުގެ މަސްވެރި ޖީލަށް ފޯރުކޮށްދޭން ޖެހޭ. އަޅުގަނޑުމެން މި ނިކުންނަނީ މިފަދަ ކަންކަން ވީ އެންމެ އަވަހަކަށް ހައްލު ކުރަން. އަޅުގަނޑު ކުރިން ވެސް ފާހަގަ ކުރަމުން މިއާ ގޮތަށް މިރަށުގެ ކައުންސިލަށް މެމްބަރުން މި އިންތިހާބު ކުރަނީ. މިރަށަށް ރައީސަކު މި ހޯދަނީ. އަޅުގަނޑުމެން ވާން މިޖެހެނީކީ އެއްގޮތަކަށްވެސް މިރަށަށް ވަޑައިގަންނަވާ ސަރުކާރުގެ ވަފްދުތަކަށް ސަނާކިޔާ ޓީމަކަށް ނޫން. ސަނާކިޔަން ޖެހޭ ހާލަތުގަ ސަނާ ނުކިޔާނެކޭ ނޫން. އެހެނެއްކަމަކު، މިރަށުގެ ފެނާ ނަރުދަމާ ނުނިމޭހާ ހިނދަކު އަޅުގަނޑުމެން އަތްތިލަބަޑި ނުޖަހާނެ. ފެނާ ނަރުދަމާގެ ނިޒާމުގެ މަސައްކަތް ކުރާތާ 5 އަހަރު ވެއްޖެ. 5 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެސް ވެއްޖެ. އަޅުގަނޑު ހަމަ މިއަދު ބަލާލިން ހަމަ ލޮލުން ހަމަ މިރަށުގެ ނަރުދަމާގެ ނިޒާމު އޮތް ހާލަތު ފެނިފަ ކަރުނަ އަޅާހާ ދަށު ދަރަޖައެއްގަ އެ ނިޒާމު ގާއިމުކޮށްފަ އޮތްތަން ފެނުނީ. ނަރުދަމާގެ ހޮޅިތަކު ތެރެއިން ހޯސްލާފަ އޮހެރަމުން ބާރު ސްޕީޑުގައި ދަނީ ރަށުގެ ސާފު ފެންފަށަލާގަ ހުރި ފެންފޮދު. ގޮއްސަ މި އެޅެނީ ނަރުދަމާ ޕަމްޕް ސްޓޭޝަންގެ މެއިން ޕަމްޕް ސްޓޭޝަން ވަޅަށް. އެއްކަލަ ވަޅުން ފެންފޮދު މިދަނީ ޕަމްޕު ކޮށްލާފަ ރަށުން ބޭރަށް ކަނޑަށް. އެއްގޮތަކަށްވެސް މީ މިކަން އޮންނަންޖެހޭ ގޮތެއް ނޫން. ނަރުދަމާ ނިޒާމުގަ އެ ޕަމްޕް ސްޓޭޝަނާ ހަމަޔަށް އެންނަ ހޮޅިތަކާ ޖަންކްޝަންތަކުގެ ތެރެއަށް ރަށުގެ ފެން އެޅިގެން ނުވާނެ. ބޮޑެތި ގޯސްތަކެއް ހަދާފަ ހުރީމަ، ކޮންޓްރެކްޓަރ އެ މަސައްކަތް ކުރިއިރުގަ ކުރިނބީ ކައުންސިލުން އެކަން މޮނިޓަ ކުރަންޖެހޭ ގޮތަށް، ކުރަންޖެހޭ ވަރަށް މޮނިޓަ ނުކުރީމަ، އެހާ ހާލު ދެރަކޮށް ނަރުދަމާގެ ނިޒާމު އަޅާފައި އޮތީ. ރަމަޟާން މަހުގެ ކުރިން ހިދުމަތް ދޭނަމޭ ބުންޏެއް ކަމަކު އެކަމެއް ނުވާނެ. އަދި ހުޅުވަންވެފަ ތައްޔާރުވެފައްޔޭ ކިޔާފަ މުވައްޒަފުން ނެގި އެއްކަމަކު އެތަން ހުޅުވޭކަށް ނެތް. ނަރުދަމާގެ ނިޒާމު އެ އޮތް ގޮތަށް ހިދުމަތްދޭން ފަށާފިއްޔާ މިރަށުގެ ފެންފަށަލަ އިސާހިތަކު ލޮނުވެގެން ދާނެ. ރައްޔިތުން ވަރަށް ސަމާލުވެގެން ތިއްބަވާތި. ގޭގަ ހައްދާ ގަސް ނުހެދިގެން އަޅުގަނޑުމެން ބަލާލަން ޖެހޭނީ ވަރަށް ގާތުގަ މިގޮތަށް މިކަން ކޮށްފިއްޔާ. ރަށުގެ ސާފު ފެންފަށަލަ އެއްކޮށް ހަލާކުވެގެން ދާނެ. ފެންވަރާލަން ރަށުގެ ފެން އެއްގޮތަކަށް ބޭނުން ނުކުރެވޭ ދުވަސް އަންނާނެ. މީ އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވާ ކަންކަން. މިކަން މިގޮތަށް އެއްގޮތަކަށް ވެސް ދޫކޮށްލެވިގެން ނުވާނެ. މިކަމާ ޒިންމާވާންޖެހޭ ފަރާތްތަކެއް ތިބޭނެ. ކޮންޓްރެކްޓަރ މިކަން ވަގުތުން ވަގުތަށް ހައްލުކޮށްގެން ނޫނިއްޔާ ހިދުމަތް ފަށާގެން ނުވާނެ. މިރަށުގެ ކައުންސިލުން މިކަންކަން މޮނިޓަ ކުރަން ތިއްބެވި ފަރާތްތަކުން ޒިންމާވާން ޖެހޭނެ. ކައުންސިލުގެ ފަސް މެމްބަރުންނަކީ އެތާ ގޮނޑީގަ ތިއްބަވަން އަޅުގަނޑުމެން ހޮވާފަ ތިބި ބައެއް ނޫން. އަޅުގަނޑުމެން ވެސް ވޯޓު ދީގެން، ރައްޔިތުން ވޯޓު ދީގެން އެ ގޮނޑިއަށް ހޮވަނީ. ކޮންމެ މަހަކު މަހު މުސާރަ ދީފަ ބަހައްޓަނީކީ ހުސް ވާހަކަ ދައްކާކަށް ނޫން. ރައްޔިތުންނަށް ހިދުމަތްކުރަން ރައްޔިތުން މެމްބަރުން މި އިންތިހާބު ކުރަނީ. ރައްޔިތުންގެ މިފަދަ އަސާސީ ހިދުމަތްތައް ގާއިމު ކުރެވިގެން ދާއިރުގަ ވަރަށް ގާތުން ބަލާ މޮނިޓަ ކުރަން ޖެހޭ. ރަށުގަ ހިނގާ މިފަދަ މަޝްރޫއުތައް މޮނިޓަ ކުރުމަކީ ކައުންސިލްގެ ޒިންމާގެ ތެރޭގަ ހިމެނޭ ކަންކަން. އެއްގޮތަކަސް މީ ކައުންސިލްގެ ޒިންމާއިން ބޭރުން ކައުންސިލާ ނުބެހޭ ކަންކަމެއް ނޫން. ނަރުދަމާގެ އިތުރުން ފެނުގެ ނިޒާމް ވެސް ހަމަ އެހާ ހާލު ދެރަ. އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ ކުށަކަށް ނުވާ ކަމަށް ވާ ނަމަ، ފެން ލީކުތައް ހައްލެއް ނުވޭ. މިހާރު މި އޮތްގޮތަށް ފެނުގެ ހިދުމަތް ދޭން ފަށާފި ކަމަށް ވާ ނަމަ، ރައްޔިތުން ގޭން ބޯން ލިބޭ ފެންފޮދު ނުވާނެ ސާފްތާހިރު ރައްކާތެރި ފެނަކަށް. އެ މައްސަލަތައް ހައްލު ކޮށްފަ ނޫނިއްޔަކާ އެ ހިދުމަތްތައް ދެވޭކަށް ނެތް. އަޅުގަނޑުމެން ވެސް ބޭނުން މާދަމާ ވެސް އެ ހިދުމަތް މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް ލިބެން. އެހެނެއްކަމަކު އެކަން ވާގޮތަކަށް ނޫން ބަލާލިއިރުގަ މިއޮތީކީ އެކަންކަމާ އެއްވެސް ފަރުވާލެއް ނެތި އެކަންކަން ހިނގަމުން ދިޔައީ. އޭގެ ހިތި އަޅުގަނޑުމެންނަށް މިއަދު ކަހަން ޖެހިފަ މިއޮތީ. އަޅުގަނޑުމެން ވައުދުވަނީ ފެނާ ނަރުދަމާގެ ނިޒާމު ނިންމާ ކުރިނބީގެ ލޮބުވެތި ރައްޔިތުންނަށް އެ ހިދުމަތް ފޯރުކޮށް ނުދެނީސް ސަނާ ނުކިޔަން. މި ސަރުކާރަކަށް، ވޭތުވެދިޔަ ސަރުކާރަކަށް އަޅުގަނޑުމެން ސަނާ ނުކިޔާނެ މިކަންކަން ހައްލު ނުވަނީހެއް. އަންނަން އޮތް ސަރުކާރަކަށް ވެސް އަޅުގަނޑުމެން ސަނާ ކިޔާނީ މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް އެންމެ މުހިއްމު ދެ ހިދުމަތް، ފެނާ ނަރުދަމާގެ ހިދުމަތް ފުރިހަމަކޮށް ދޭން ފެށުނު ދުވަހަކުން. ވެރިކަމެއް ފެށިގެން ދެބައިވީ. މިރަށުގެ ކަރަންޓުގެ ހާލަތު އޮތްގޮތް ކިޔާދޭން އެބޭފުޅުން ބޭނުމެއް ނުވޭ. ކިރިޔަ ކިރިޔާ އަލިކަން މި ހުންނަނީ، ކިރިޔަ ކިރިޔާ ގެޔަށް ކަރަންޓު މި ފޯރުކޮށްދެވެނީ. އެހެނެއްކަމަކު ވަށާގެން ހުރި ހުރިހާ ރަށަކަށް ޖަނަރޭޓަރުތައް ފޯރުކޮށްދެމުން ދާއިރުގަ ކުރިނބަށް ހަމަ ވާނެ އެއްކަމެއް ވެސް ނެތް. ވެރިކަން ފެށުނީންސުރެ މިގެންނަނީގަ އެބުނާ ޖަނަރޭޓަރުތަކެއް ނާދޭ. އަންހެނުން ކޮމިޓީގެ ބައި އިލެކްޝަން ނިމިއްޖެ، ލޯކަލް ކައުންސިލްގެ އިންތިހާބު ވޯޓުލާން ތިން ދުވަހަށް ވީ. ކުރިނބީ ރައްޔިތުންނަށް ހިލަމެއް ނެތް. އެތައް މަސައްކަތެއްކޮށްގެން މިރަށް އަނދިރިއަށް ދިޔަ ނުދީ ހިފަހައްޓާދިޔައެއްކަމަކު އޭގެ މާނައެއް ނޫން ސަރުކާރުން މިރަށަށް އިހުމާލުވާން ޖެހެއެކޭ. ރަށް އަނދިރިވީމަކާ ނޫން ސަރުކާރުން ބަލަން ޖެހެނީކީ ރައްޔިތުންނަށް ލިބެން ޖެހޭ މިފަދަ ހިދުމަތްތަކުން މަހުރޫމުވީ ދުވަހަކުން ނޫން ކުރިނބީ ރައްޔިތުން ތިބިކަން ދަންނާންވީކީ. މިރަށުގެ ކަރަންޓުގެ ހާލަތު ރަނގަޅުކޮށްދޭން އެބަ ޖެހޭ. އަޅުގަނޑުމެން އަންނާނީ މި ވާހަކަތައް ހުއްޓާނުލާ ދައްކާނެ ކަމުގެ ވައުދާއެކުގަ، މިރަށަށް ސަރުކާރުގެ ވަފްދުތައް އަރާ ފައިބަން ވާނީ މި އަޑުތައް އަހަމުން. އެ ކަންފަތްތަކުގަ މި އަޑު ނުޖެހޭނެ ގޮތަކަށް ސަރުކާރަކަށް މިރަށަކަށް އަރާ ނުފޭބޭނެ. މިރަށުގެ ބަނދަރު ނިންމަދޭށޭ ނުކިޔާނެ ކަމަށް މިރަށަށް ވަޑައި ނުގަންނަވާތި. ރައްޔިތުންގެ މަޖިލީހުގެ ޕީއެންސީގެ މެމްބަރުން، ސަރުކާރުގެ މިނިސްޓަރުން މިރަށަށް ވަޑައިގަންނަވަން ވާނީ ރައްޔިތުންގެ މިއަޑުތައް އެއްސެވުމުގެ ގާބިލުކަން ހުންނެވި ނަމަ. އަޅުގަނޑުމެން ހަމަ ތަކުރާރުކޮށް ތިބޭފުޅުންގެ ކަންފަތުގަ މި އަޑު ޖައްސާނަން. ރައްޔިތުން އެ އެދޭ އެދުންތަކުގެ ވާހަކަ އަޅުގަނޑުމެން އަޑަށް ބާރުލާފަ ކިޔާނެ. އަޅުގަނޑު މިރޭ ވެސް، މިރޭ އެކަންޏެއް ނޫން، ހަމަ ތަކުރާރުކޮށް ހަމަ ނަސޭހަތްތެރިވަން. ސިޔާސީ މަސްރަހުގަ ތިއްބެވި ހުރިހާ ފަރާތްތަކުން ވެސް ފިތުނަ އުފެއްދުމުގެ ބަދަލުގަ، ރަށުގެ ރައްޔިތުންނަށް އެބޭފުޅުން ތާއީދު ކުރައްވާ ކެނޑިޑޭޓުން ހޮވާ ދިނީމާ، ކޮށްދޭނެ ކީއްކަން ސާފުކޮށްދޭން. ގޭގޭ ދޮށަށް ގޮސް ކުރަންޖެހޭ ކަމަކީ އަލީ ވިޝާމް ނުހޮވޭނެ ގޮތެއް ހެދުމެއް ނޫން. އެބޭފުޅުން ގޭގޭ ދޮށަށް ގޮސް ކުރަންވީ ކަމަކީ، އެބޭފުޅުން އެ ތާއީދު ކުރައްވާ ކެނޑިޑޭޓު ވޭތުވެދިޔަ 5 އަހަރު މިރަށު ކައުންސިލް ރައީސް ކަމުގަ، މިރަށު ކައުންސިލްގެ ނާއިބު ރައީސް ކަމުގަ ހުންނަވައިގެން ކޮށްދިނީ ކީއްކަން ސާފުކޮށްދިނުން. އަދި ކުރިއަށް އޮތް 5 އަހަރު އެބޭފުޅުންގެ ތާއީދު ކުރައްވާ ކެނޑިޑޭޓުން ހޮވާދިނީމާ، ކުރިނބީ ރައްޔިތުންނަށް ކޮށްދޭނީ ކީއްކަން އަކުރުން އަކުރަށް ލިޔެގެން ވިޔަސް، އަދި ލިޔަން ނޭނގޭކަން ވެއްޖިއްޔާ ލިޔުނީމަ ގޮސް ކިޔާދީގެން ވިޔަސް، އެކަން ސާފުކޮށްދިނުން. އެކަން ކޮށްދެއްވާ އަޅުގަނޑުގެ އެއްވެސް ޝަކުވާއެއް ނެތް، އަޅުގަނޑުގެ ފަރުވާލެއް ނެތް. އަޅުގަނޑު އެދެނީ ރައްޔިތުންނަށް ސާފު ވެގެން އެއްކަލަ ފާހަގަ ނަންބަރު 2ގަ ޖަހަން. އެ ރައްޔިތުންނަށް ކަންކަން އޮތްގޮތް ސާފު ވެއްޖިއްޔާ ނަންބަރު 2ގަ ނޫން ނަންބަރެއްގަ ފާހަގަ ނުޖަހާނެ. ރައްޔިތުން އެ އެދޭ ރައްޔިތުންގެ ރަށްވެހިކަމުގެ ހިދުމަތްތައް ފޯރުކޮށްދިން ގޮތް ރައްޔިތުން ހަނދާން އާވެއްޖެއްޔާ، ރައްޔިތުން މިފަހަރު މި އިންތިހާބުގަ ނަންބަރު 2ގަ ނޫން ކެންޑިޑޭޓެއްގަ ފާހަގަ ނުޖަހާނެ. ހިނގާ ފަހަތަށް ޖެހިލަމާ. އަޅުގަނޑުމެން މިހާރު އިންތިހާބަށް ކުޑަ ދުވަސްކޮޅަކަށް ވީމަ އަތޮޅު ފެރީ ބަރާބަރަށް އާދެ. އާރުޓީއެލް އާދެ. އެހެނެއްކަމަކު ދައުރުގެ ކުރީކޮޅު ދިޔައީ ކިހިނެއްތޯ؟ ރައްޔިތުން 12 ގަޑިއިރު ވަންދެން ބަނޑަށް ހުރެފަ ޓެސްޓު ހަދަން ދާން ބަނދަރަށް މި ނިކުންނަނީ ކުޅުދުއްފުށި ހޮސްޕިޓަލަށް ދާންވެގެން. ނިކުމެގެން ބަނދަރުގަ ހުރެ ހުރެ ފެރީއެއް ނާދޭ. ފެރީ ނާންނަކަން ކައުންސިލަކަށް ނޭނގެ. އެނގުނެއްކަމަކު އަޅާވެސް ނުލާ. އަތޮޅު ކައުންސިލް ތަމްސީލް ކުރަން މިރަށުގެ މެމްބަރު ތިއްބަވާނެ އަތޮޅު ކައުންސިލްގަ. ނާބު ރައީސްކަމުގެ ގޮނޑިވެސް ފުރުއްވި. އެހެނެއްކަމަކު އެއްކަލަ ސަރުކާރަކަށް ނުދަންނަވާ. އެކަށީގެންވާ މަސައްކަތެއް ނުކުރެއްވި މިރަށުގެ ރައްޔިތުންގެ ހައްގުތައް ހޯދާ ދޭކަށް. މިރަށަށް ފެރީ ނުބާއްވާ، މިރަށަށް ބޭއްވި ފެރީ އެހެން ދިމަދިމާލަށް ފޮނުވާލާގެން އެތައް ދުވަހެއް ތިއްބެވި. މިރަށުގެ ރައްޔިތުން ތިއްބެވީ ރަށު ބަންދުގަ. އެވާހަކަ ދައްކަން ކެރިވަޑާ ނުގަންނަވާ. އެކަމު މިހާރު އިންތިހާބު ބޯމަތިވީމަ އެއްކަލަ ފެރީ ވެސް އާދެ، އާރުޓީއެލް ވެސް އާދެ. މިއެއް ނޫން ރައްޔިތުންނަށް ހިދުމަތް ދޭންވީ ގޮތަކީއޭ. މިރަށު ރައްޔިތުން ރަށު ބަންދުގަ ހުންނަ ކަމަށްވާނަމަ އެ އަޑު ސަރުކާރާ ހަމަޔަށް، އެމްޓީސީސީއާ ހަމަޔަށް، ފެރީ އޮޕަރޭޓަރާ ހަމަޔަށް ދާން ޖެހޭނެ. މި ރަށުގަ އެންމެ ނިކަމެތި ރައްޔިތު މީހާ ޖަހާ ސްޓޭޓަސްއަކުންނެއް ނޫން އެ އަޑު އިވެން ޖެހޭނީކީ. މި ރަށުގެ ރައީސްގެ ދުލުން ސަރުކާރަށް ބާރުލާފަ އެ އަޑު އިއްވަން ޖެހޭނީ. މި ރަށުގެ އަޑު އިއްވާނީ މައިކުން ބާރަށް އެއްގޮތަކަށްވެސް ފިނި ކޮޓަރީގަ ހުރެގެން އިއްވާ މަޑުމަޑު އަޑަކަށް އެ އަޑު ވެގެން ނުވާނެ. ރައްޔިތުން ބަނދަރު މަތީގަ ނުފުރިފަ ހުންނަ ކަމަށްވާނަމަ އަޅުގަނޑު ހުންނާނީ ބަނދަރުގަ ނުފުރާ. އަޑު ފުރާނީ ރައްޔިތުން ގޮވާގެން. ދައުރު ނިމެން ވަރަށް ކައިރިވެއްޖެ. މެނިފެސްޓޯތައް ބަލާލިއިރުގަ ދީނީ ވަރަށް ގިނަ ކަންކަން އޭގެ ތެރެއިން ފެނުނު. އުމްރާ ދަތުރުތައް ވެސް އެބަހުރި. ދީނީ ނަސޭހަތް ދޭނެ ޕްރޮގްރާމްތައް ވެސް ހިންގާނުގެން އެބެ. އެހެނެއްކަމަކު ދައުރެއް ނިމި މި ދަނީ. ދީނީ ނަސޭހަތް ދޭން މިރަށަށް ވަޑައިގަންނަވާ ބޭފުޅުން މިރަށަށް ވަޑައިގެންފަ މަގުމަތި ކޮށްލާފަ. ދީނީ ނަސޭހަތް ދޭން ބޭފުޅަކު ވަޑައިގެން ކަމަށް ވެއްޖިއްޔާ އެ ބޭފުޅުން ފަހަތުން ހިނގަން ޖެހެނީ އެހެން ބަޔަކު. އެ ބޭފުޅުން ގޮވައިގެން ވަގުތުތައް ހޭދަ ކުރަން ޖެހެނީ މިރަށުގެ އެހެން ބަޔަކު. ދީނަށް ލޯބިކުރާ ވަފްދަކުން އެކަމާ ހަވާލުވެގެން އުޅެން މި ޖެހެނީ. އެހެނެއްކަމަކު، އެހެން ރަށަކުން ވަފްދެއް މިރަށަށް ވަޑައިގެން ބައްލަވާ. ސައިކަލް ފަހަތަށް ލައިގެން ވެސް ދުއްވާނެ. އެންމެ ހިނދުކޮޅަކަށް ވެސް އެ ބޭފުޅުން އެކަނިވިޔަކަ ނުދޭނެ. އެކަމް ދީނީ ނަސޭހަތް ދޭނެ ބޭފުޅަކު މިރަށަށް ވަޑައިގެންފިއްޔާ، ތިބޭފުޅުން މި ރަށުގަ ދިރިއުޅުއްވި ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް ފެންނާނެ އަޅުގަނޑު މި ބުނާ އެއްޗެއް. ދައުރު ނިމެންވީމަ، ކުޑަ ވަގުތުކޮޅަށްވީމަ، ކުރިއަށް އޮތް 5 އަހަރަށް ދީނީ ދަރުސް ދޭން ޖަމިއްޔާއަކާ އެކުގަ އެއްބަސްވުމެއްގަ ސޮއިކުރުމަކީ ދައުރު ދިޔަގޮތް އަޅުގަނޑުމެން ހަނދާން ނެތޭނެ ކަމެއް ނޫން. ދައުރު ނިންމާލީ މާބޮޑު ސަމާލުކަމެއް ނުދީ އެކަންކަމަށް. މިއަށްވުރެ ބޮޑު ބަޖެޓެއް ލިބިގެން ރަށު ކައުންސިލް ހިންގި ދައުރެއް ތާރީހުގަވެސް ނޯންނާނެ. ދެވުނު އުމްރާ ދަތުރެއް ނޯންނާނެ. އެކަމް މިއަދު ދެވަނަ ދައުރަކަށް އެދެންވެގެން އެއްކަލަ ހުރިހާ ކަމެއް ކޮށްދޭން އެބަ ވިދާޅުވޭ. އިޚްލާޞްތެރިކަން ހުރި މިންވަރު މިނެދާނީ މިފަހަރު އަންނަ އޭޕްރީލް 4ގަ ލާ ވޯޓުގަ. ރައްޔިތުން ފާހަގަ ޖަހާނީ އެބޭފުޅުން މިނާނެ ވަރަކަށް މިނާފަ. އެންމެ ރަނގަޅަށް އެކަން ނިންމަވާނީ ރައްޔިތުން. އަޅުގަނޑެއް ނޫން. އަޅުގަނޑު ދެން މިރޭގެ ވާހަކަ އެހާ ދިގުކުރާކަށްވެސް ނެތީމު، އެހެން ނަމަވެސް ކުރީރޭގެ ވާހަކަ ދެކެވުނު އިރުގަ އަޅުގަނޑަށް ކުށެއް ބުނެވިފަ އޮތީމަ އެ މައުލޫމާތު އިސްލާހު ކޮށްލާނަން. ދެ މުބާރާތެކޭ، ދެ މަސް ރޭހެކޭ ވޭތުވެދިޔަ ތާގަ ބޭއްވުނީ، ބުނެވުނީ އަޅުގަނޑަށް ހަމަ މައުލޫމާތުގެ ކުށަކުން. ފަސް މަސް ރޭސް ވޭތުވެދިޔަ ތާގަ މިރަށު ކައުންސިލުން ވަނީ ބާއްވާފަ. މާފުކުރައްވާތި، އަޅުގަނޑު އެގޮތަށް ދެންނެވުނީމަ، އެހެން ނަމަވެސް އަޅުގަނޑަކީ އެއްގޮތަކަށްވެސް އިތުރުފުޅު ހައްދަވައިގެން ދޮގު މައުލޫމާތު ރައްޔިތުންނަށް ފޯރުކޮށްދީގެން ވޯޓު ހޯދަން މަސައްކަތްކުރާ ކެންޑިޑޭޓެއް ނޫން. އެހެނެއްކަމަކު، ވާދަވެރިން ފެނުނީ ރަށުގެ ޖަމިއްޔާތަކުން އިސްވެ ހިންގި ބޮޑެތި ޕްރޮޖެކްޓްތަކުގެ ކްރެޑިޓް ވެސް ދޮގުކޮށް ނެންގެވި ކެނޑިޑޭޓުންގެ ގޮތުގަ. ބޭއްވުނު ބޮޑެތި ބައްދަލުވުންތަކުގަ ރަށުގެ ބޮޑު މިސްކިތުގަ ސޯލާ ކުރީ ރަށު ކައުންސިލުންނޭ ވިދާޅުވެ ހެއްދެވި އިތުރުފުޅު އެ އެއްގޮތުގަ އެއޮތީ މާފަށް އެދިލަން ވެސް ނުކެރުނު. އަޅުގަނޑު ހަމަ ބޭނުން އެބޭފުޅުން އެ ހެއްދެވި އިތުރުފުޅު ސާފުކޮށްލަ ދޭން. ރަށުގެ ބޮޑު މިސްކިތް ސޯލާ ކުރީކީ ކުރިނބީ ކައުންސިލަކުން ނޫން. އެކަން ކުރީ އިސްވެ ކުރިނބީ ޔޫތު މޫވްމަންޓުން، ކުރިނބީ ޔޫތު މޫވްމަންޓުން އިނީޝިއޭޓް ނެންގެވި މި ޕްރޮޖެކްޓަށް ގުޅުނީ ހިދުމަތް ޖަމިއްޔާ. މުޅި އެ ޕްރޮޖެކްޓަށް ބޭނުންވާ ފައިނޭންސް ހަމަކުރީ އެބޭފުޅުން ކުރެއްވި ބުރަ މަސައްކަތުން ދިވެހި ވަރަށް ގިނަ ލޮބުވެތި ރައްޔިތުންގެ އެހީތެރިކަމާ އެކުގަ. އެކަން ކުރައްވަން ހުއްދަ ދެއްވީ ކުރިނބީ ކައުންސިލުން. އެއީ ތެދެއް. އެ ދެއްވި ހުއްދަ ސިޓީއަށް އެކަމުގެ ކްރެޑިޓް ލިބޭ ކަމަށް ވާނަމަ، އެކަން ނަންގަވާ. އެހެންނަމަވެސް އެ ޕްރޮޖެކްޓަކީ ކުރިނބީ ކައުންސިލްގެ ޕްރޮޖެކްޓެއް ނޫން. ލިސްޓުތަކުގަ ހުރި ބޮޑެތި ވާހަކަތަކުގެ ތެރެއިން މިސްކިތް އޭސީ ކުރީ ކުރިނބީ ކައުންސިލުންނޭ ވިދާޅުވިޔަސް، އެވެސް ނުވާނެ ތެދަކަށް. ތެދެއް، ކުރިނބީ ބޮޑު މިސްކިތް އޭސީ ކުރުމުގަ ކައުންސިލުގެ ދައުރު އެބައޮތް. ގިނަ އޭސީތައް ހަދިޔާކުރެއްވީ ނިމިދިޔަ މަޖިލިސް އިންތިހާބުގެ ކެމްޕޭން ތެރޭގަ ވާދަކުރެއްވި ކެނޑިޑޭޓަކު. ކުރިނބީ ޔޫތު މޫވްމަންޓުން އެއަށް އެހީތެރިވި، ކުރިނބީ ކައުންސިލުން އެތަނުގެ ކަރަންޓުގެ ވިއުގަ އަޕްގްރޭޑްތަކެއް ގެންނެވި، މަސައްކަތް ކުރެއްވި. އެހެންވީމަ މީ ކުރިނބީ ކައުންސިލާ އެހެނިހެން ފަރާތްތަކާ ހެޔޮއެދޭ ފަރާތްތައް ގުޅިގެން ހިންގުނު ވަރަށް ރަނގަޅު ޕްރޮޖެކްޓެއް. މިފަދަ ކަންތައްތައް މީ ހަމައެކަނި ކުރިނބީ ކައުންސިލުން ކޮށްދިން ކަންކަމުގެ ގޮތުގަ ފާހަގަ ކުރުމަކީ ގޯހެއް. އެއްގޮތަކަށްވެސް ރައްޔިތުންނަށް ތިހާވަރަށް އޮޅުވާލާކަށް ނުވާނެ. ރައްޔިތުންގެ ވެސް ދެލޯ ހުންނާނެ، އަޑު އިވޭނެ. އެ ރައްޔިތުންނަށް ކަންކަން ސާފު ވާނެ. އެހެންވީމަ، އެގޮތަށް ކަންތައްތައް ކުރެއްވުމަށްވުރެ ރަނގަޅުވާނެ، ކައުންސިލުން ކުރެއްވި ކަންތައްތައް ރައްޔިތުންނަށް ސާފުކޮށްދިނިއްޔާ. އަޅުގަނޑުގެ ވާދަވެރިން އަޅުގަނޑަކަށް ނޯޅޭ، އަޅުގަނޑާ ވާދަކުރަނީ ކުރިނބީ ކައުންސިލްގެ މިހާރުގެ ރައީސާ، މިހާރުގެ ނާއިބު ރައީސް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް ސިލްސިލާކޮށް މިގެންދިޔަ ފަސް ބައްދަލުވުމުގަވެސް މިދިޔައީ ކުރިނބީ ކައުންސިލުން، ކުރިނބީ ކައުންސިލުގެ ފަސް މެމްބަރުން ކަންތައްތައް ކުރެއްވި ގޮތް ކިޔާދެމުން. އަޅުގަނޑު މިއުޅެނީކީ އޮޅިގެނެއް ނޫން. އަޅުގަނޑު މި ވާދަކުރަނީ މިހާރުގެ ރައީސާ ނާއިބު ރައީސާ. ކުރިނބީއަކީ ގާ ކުރިނބޭ ކިޔާ އަޑު ހުރިހާ ރައްޔިތުން ވެސް އަހާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ނުލާހިކު ލޯބިވާ މި ރަށް އަޅުގަނޑުމެން ތަރައްގީ ކުރަން ނިކުމެ މިތިބީ. މިރަށުގަ މޫދަށް އެރެން އޮތް އެންމެ ރީތި ސަރަހައްދަކީ މާނެރަމަގު ސަރަހައްދު. އެއްވެސް ބޭނުމެއް ނެތް ގޮތުގަ ބަނދަރު ޕްރޮޖެކްޓުގެ ބޭނުމުގެ ނަމުގަ މާނެރަމަގު މޫދަށް އެރޭ ސަރަހައްދު އެވަނީ ހަލާކުކޮށްލާ ބޭނުން ނުކުރެވޭ ގޮތަށް ބަންދުކޮށްފަ. އަޅުގަނޑުމެންގެ އެއްވެސް ޝަކުވާއެއް ނެތޭ، ބަނދަރަށް ބޭނުންވާ ބިންތައް ކޮންމެ ގޮތަކަށް ބޭނުން ކުރިޔަސް. އެހެނެއްކަމަކު، އެއްވެސް ބޭނުމެއް ނެތް ގޮތުގަ މާނެރަމަގު ނެރަށް ވެލިތައް އަޅާލާފަ، ފަރުމައްޗަށް އެ ވެލިތައް ދާގޮތަށް ދޫކޮށްލާފަ، ކޮންމެ ފަހަރަކު އެއްކަލަ ވެލިތައް ފަސޭހަކަމާއެކު ރަށުން ބޭރަށް ފަރުމައްޗަށް ދާގޮތަށް ދޫކޮށްލާ، މޫދަށް އެރެން އޮތް ހަމައެކަނި ދިމާލުގަ އެއްކަލަ ވެލިތައް ދިޔާމަ ބާކީ އޮންނަ ގާތައް ތޮއްޖެހިފައި އޮންނަ ގޮތަށް ދޫކޮށްލާ ދޫކޮށްލުމަކީ އަޅުމެން ހަމަ ހިތާމަކުރާ ކަމެއް. ކުރިނބީ ކައުންސިލަށް އެކަން ފެންނަންވާނެ. ރަށު ކައުންސިލަށް އެކަންކަން އިސްލާހު ކުރަން އެމްޓީސީސީއަށް ދެންނެވެންވާނެ. އެތަން ހިލަ ޖަހަންވީމަ، ހިލަބާޖު އައިސް ކައިރި ކުރަންވީމަ އެތާ ބެޑުއަޅާލާފަ އެތަނަށް އަޅާ ވެލިތައް ފަރުމައްޗަށް ސޮއްސާލާގެން ނުދާނެ ގޮތަށް އެތަން ބޭނުން ކުރުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. އެހެނެއްކަމަކު ހަމަ އެއްވެސް ވަރަކަށް ބަލާލުމެއް ނެތި، އަޅާލާ ވެލިތައް ހިފެހެއްޓޭނެ އެއްވެސް ގަލެއް ޖައްސާލުމެއް ނެތި، މި ރަށުގެ ފަރަށް ގެއްލުންވާ ގޮތަށް، މި ރަށުގެ ރައްޔިތުން ބޭނުންކުރަން މޫދަށް އެރޭ ސަރަހައްދު ހަލާކުކޮށްލާ ގޮތަށް އެކަން ކުރުމަކީ މައްސަލައެއް. މި ރަށުގެ ޕްރޮޖެކްޓްތައް ހިނގަން ޖެހޭނީ މި ރަށުގެ ރައްޔިތުންގެ އިހުސާސްތައް ދަނެގެން. މި ރަށުގެ ހިނގާ ކަންކަން ހިނގަނީ ރަނގަޅަށްތޯ ގޯސްކޮށްތޯ ބަލަން ޖެހޭނީ މި ރަށުގެ ކައުންސިލުން. އަޅުގަނޑުމެން މިއަންނަނީ މިގޮތަށް ހައްދަވަމުން ގެންދަވާ ގޯސްތައް ހުއްޓުވަން. އެއްގޮތަކަށް ވެސް ޕްރޮޖެކްޓް ހުއްޓާލާ ވާހަކައެއް ނޫން. އެހެނެއްކަމަކު މިރަށުގަ ހިންގަން ވާނެ މިރަށު ރައްޔިތުންނަށް ލުއިފަސޭހަ ވާނެ ގޮތަށް ކަންކަން. މިއީކީ މާބޮޑު ދެބަސްވުމެއް ވާންޖެހޭ ކަންކަމެއް ނޫނޭ. މި ހުންނަނީ ކޮންޓްރެކްޓަރާ ކައުންސިލާ އެކުގަ ހަމަ މޭޒު ދޮށުގަ ވާހަކަ ދައްކާލައިގެން އިސާހިތަކު ހައްލުކޮށްލެވޭނެ ކަންކަން. އެއްވެސް ފަރާތަކަށް ގެއްލުން ނުވާނެ ގޮތަށް، ހުރިހާ ރައްޔިތުންނަށް ފަސޭހަވާނެ ގޮތަށް މިފަދަ ކަންކަން ހައްލު ކުރެވޭނެ. މިއީ އަޅުގަނޑުމެން ތަޅާފޮޅަން ޖެހޭ ކަންކަމެއް ނޫން. އަޅުގަނޑުމެން ބޮޑެތި ދެބަސްވުން ވާން ޖެހޭ ކަންކަމެއް ނޫން. މިއީ ހަމަ އިސާހިތަކު ހައްލުކޮށްލެވޭނެ ކަންކަން. އެހެނެއްކަމަކު ފެންނާނެ ލޮލެއް، ފެންނާނެ ކައުންސިލެއް ނެތީތީ އަޅުގަނޑުމެން މި ތަކުލީފު އުފުލަމުން މިދަނީ. ރައްޔިތުން އިންތިހާބަކަށް މި ކުރާ އިންތިޒާރު އަޅުގަނޑަށްވެސް އެނގޭ. މިހާ ދިގު އިންތިޒާރެއް، މިހާ ބޮޑު އިންތިޒާރެއް ރައްޔިތުން އިންތިހާބަށް ކުރަން މި ޖެހެނީ. އެންމެ ކުޑަކުޑަ އަސާސީ ހިދުމަތްވެސް މި ދެނީ އެއްކަލަ އިންތިހާބުގެ ވޯޓަށް މަހަކަށް ވީމަ. ކުރިނބީގަ ކުޑަކުދިންގެ ޕާކެއް އެބަ. އެ ޕާކަށް 4 އަހަރު ފުރުނީ. އެހެނެއްކަމަކު އެ ޕާކް އޮތީ ހިރަފުސް ވެއްޔަށް ދޫކޮށްލާފަ. އަދިވެސް އޮތީ ހިރަފުސް ގަނޑެއްހެން. އެތަނަށް ދޮންވެލިކޮޅެއް ލާކަށް ވެސް ބޭނުމެއް ނުވޭ. އެހެނެއްކަމަކު އެތަނަށް ލެވުނު ހަމައެކަނި ފެންހޮޅި ވެސް މި ލެވުނީ މި އިންތިހާބަށް. މި ކިޔަނީ ކުޑަކުދިންގެ ޕާކަށް ފެންޖަހާލާނެ ފެންހޮޅިއެއް ލާ ނުދެވުނީ 4 އަހަރުގެ ދައުރެއްގަ. މި ވޯޓަށް އެލީ އެ ހޮޅި ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ހިތާމަ ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ބުނަނީ މި ކައުންސިލް ބަދަލު ކުރަން ޖެހޭ. މި ކައުންސިލް އެއްގޮތަކަށް ވެސް ކަމަކު ނުދޭ. މި ކައުންސިލް ބަދަލުކޮށްފަ އާ ކައުންސިލެއް ގެންނަން އެބަ ޖެހޭ. އަޅުގަނޑު ކުރީރޭ ވެސް ބުނިން، ހަމަ މިރޭ ވެސް ތަކުރާރު ކޮށްލާނަން، ބޯޅަ ދަނޑެއް އޮތީ ނިންމާލަން ނުކެރިފަ. ދުވެލެވޭވަރު ކޮށްލާކަށް އެބޭފުޅުންނަކަށް ނުކެރޭނެ. އަޅުގަނޑަށް އެނގޭ އެތާގަ ފަސްގަނޑު އެއްވަރު ކޮށްލަން ކުރިނބީ ކައުންސިލަށް ނުކެރޭނެކަން. އެބޭފުޅުންނަކީ މިއޮއް މިސްކިތް ދޮށަށް ވެލިފުނި ޖެހި ގޮތަށް ދެމަހެއްހާ ދުވަސް ވަންދެން އެ ފަތުރާލަން ނުކެރި ތިބި ބައެއް. ދެން އެބޭފުޅުންނަށް ކެރޭނެތޯ އެއްކަލަ ބޯޅަ ދަނޑު ފަސްގަނޑު އެއްވަރު ކޮށްދޭން؟ ހަމަ ހިލާ ނުކެރޭނެ. މިސްކިތަށް ހިނގާ ފަރާތަކަށް އެތަނަށް ޖެހި ވެލިފުނިން އުނދަގޫވާތީ ކައުންސިލާ ނުބައްސާ އެބޭފުޅުން އަމިއްލައަށް ގޮސް އެތަން އެއްވަރު ކުރީ. އެހެންވީމަ ރަށުގަ މަގުތަކުގަ ޗަކަ ހެދޭ އޭރުގަ އިތުރަށް ވެލި ނޭޅެނީ. ބަޔަކު ވެލިފުނި އޮއްސާލަދީފަ ލޯޑަރުން ފަތުރާލަދިނަސް އެ އެއްވަރު ކޮށްލާކަށް ވެސް ނުކެރޭ. މިހާވަރުގެ ބައެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ، އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް އެބޭފުޅުންނަށް އެއްޗެހި ކިޔާ ހިތަކުންނެއް ނޫން. މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް ދިމާވި ތަކުލީފުތައް، އެބޭފުޅުންގެ އުފުލި ތަކުލީފު އަޅުގަނޑުމެން ހަމަ ހަނދާން އާކޮށްލަން ބޭނުންވަނީ. އެކަން ހަނދާން ނުކޮށް އަޅުގަނޑުމެން ވޯޓު ލާފިއްޔާ، އަޅުގަނޑުމެން ހިތާމަ ކުރަން ޖެހިދާނެތީވެ. މިރަށުގެ ރައްޔިތުންނަކީ ރައްޔިތު މަސައްކަތުގަ ދެވަނައެއް ނެތް ނަމޫނާ ރަށެއް. މުޅި އަތޮޅުގަ ވީއެސްއޯއިން ހިންގި ތައުލީމީ ބިނާތައް އެޅުމުގެ ޕްރޮޖެކްޓުގެ އެއްވަނަ މިރަށަކީ. މިރަށުގެ ކާބަފައިން ފެން އިސްކުރުތައް، ފެން ތާނގީތައް ނިންމާފަ އެހެރީ މުޅި ރާއްޖެ އަޖައިބުވާހާ ފުރިހަމަޔަށް ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ. ހަމަ އެ ރައްޔިތުން މިހާރުވެސް ދިރިއުޅެނީ. ހަމަ އެ ރޫހު މިރަށުގެ ރައްޔިތުންގެ އެބަ ހުރި. އެހެނެއްކަމަކު އެ ރައްޔިތުން ގޮވައިގެން ރައްޔިތުންނަށް ހިދުމަތްކުރަން ނިކުންނާނެ ވެރިޔަކު މިހާރަކު ނެތް. ނެތީތީވެ ނެތޭ މި ބުނީ. މިހާރު ތިއްބެވި ރަށުގެ ވެރީންނަށް އެ ހިތްވަރެއް ކުރާކަށް ނުކެރޭ. އަޅުގަނޑުމެން ނޭދެން އަދި ވަކިން ހާއްސަކޮށް ސަރުކާރުން މިވަނީ ލާމަރުކަޒީ ނިޒާމު ފުނޑާލަން ބޮޑެތި ފިޔަވަޅުތަކެއް އަޅާފަ. މި ރަށުގެ ފަސް ކައުންސިލަރުންގެ ކައުންސިލް މިވަނީ ތިން މެމްބަރުންނަށް ކުޑަކޮށްފަ. ފަސް ކައުންސިލަރުން ލައިގެން ނުވެގެން އުޅެނިކޮށް، މިއޮތީ ތިން މެމްބަރުންނަށް ކުޑަކޮށްފަ. އަޅުގަނޑު އެދެނީ މުރާލި ކައުންސިލެއް ހޮވާދިނުމަށް. އަޅުގަނޑު ވަރަށް އާދޭހާއެކުގަ ކުރިނބީގެ ލޮބުވެތި ރައްޔިތުންގެ އަރިހުން މި އެދެނީ، ހީވާގި މުރާލި ރައްޔިތަކަށް ނޫނީ ތިބޭފުޅުން ކުރިނބީގެ އެއްވެސް ގޮނޑިއަކަށް ވޯޓު ނުދެއްވާށޭ. މި ރަށެއް ނުހިންގޭނެ ހަމައެކަނި ފިނިކޮޓަރީގަ ހުންނަން ބޭނުންވާ މެމްބަރުންތަކެއް ހޮވައިގެންނެއް. މި ރަށް ދެން ހިންގޭނީ މުރާލި ރައްޔިތުންތަކެއް އެއްކަލަ ކައުންސިލުން ހޮވައިދީގެން. ރައްޔިތުންނާ އެކުގަ ވާން ބޭނުން ރައްޔިތުންގެ މެމްބަރުންތަކެއް ހޮވައިގެން. ކަންކަމާ ދޭތެރޭގަ އަޅުގަނޑުމެން ވިސްނާން ޖެހެނީ ކުރިއަށް އޮތް ޖީލު މިކަމާ ހިތާމަކޮށްފާނެތީ. ޚުދު އަޅުގަނޑު ވެސް އަޅުގަނޑުމެން އަވަށުގަ އޮތް އެންމެ ފިނި އެއް ސަރަހައްދެއްގެ ގޮތުގަ ގަބޫލުކުރީ ދެވިނަމަގަ މިއޮތް ޖޭމު ގަސްތައް. ޖޭމު ޕާކު. އިސްމާއިލްބެ ފިހާރައިން ޑްރިންކެއް ނަގާލައިގެން މެންދުރު ގަޑީގަ އަޅުގަނޑުމެން ފިނިކުރަމުން ދިޔަ އެއްކަލަ ޖޭމު ގަސްތަކުގަ. ޔުނިޓީ ލައިނުން ދަޅެއް ނަގާލައިގެން ޒުވާނުން ގޮސް ތިބީ އެއްކަލަ ޖޭމު ގަސްތަށުގަ. ހެނދުނު ފަތިހު ކޮފީ ނަގައިގެން މުސްކުޅިން ނިކުމެ ތިބީ އެއްކަލަ ޖޭމު ގަސްތަށުގަ. މިއަދު ކޮބާތޯ ޖޭމު ގަސްތައް؟ ގެއްލުނީއެއް ނޫނޭ. އެއްވެސް ޕްލޭނެއް ރައްޔިތުންގެ ހިޔާލެއް މަޝްވަރާއެއް ނެތި މިރަށުގެ ކައުންސިލުން ކުރި ނޭދެވޭ ނޭއްގާނީ ކަމެއްގެ ސަބަބުން އެއްކަލަ ޖޭމު ގަސްތަކަށް މި ވުޖޫދުގަ ހުރެވޭނެ ފުރުސަތު ގެއްލުނީ. ރައްޔިތުންގެ މާލިއްޔާއިން 250,000 ރުފިޔާ ހަރަދުކޮށްފަ އެއްކަލަ ޖޭމު ގަސްތަކުގަ އެޅި ފާޑެއްގެ ޕާކެކޯ. އެ ޕާކަށް މިރަށު ރައްޔިތުން އެ ޕާކު ނިންމީމަ ކީ ފާޑެއްގެ ނަމެއް. އަޅުގަނޑު އެ ނަން މިތާ ތަކުރާރު ކުރާކަށް ނޭދެން. އެ ޕާކު ވެގެން ދިޔައީ ރައްޔިތުން އެދިމާލަކަށް ނުބަލާނެ ތަނަކަށް އެތަން ބަދަލުކޮށްލި ތާކަށް. ބިޑުކުރުމުގަވެސް އެންމެ އެކަށީގެންވާ ގޮތްތަކަށް ބެލުމެއް ނެތި ރައްޔިތުންގެ ފައިސާ އެގޮތަށް އިސްރާފު ކުރި. ބޮޑު އަގުގަ އެންމެ ފަހަރަކު ބިޑުކޮށްލީމަ އެފަރާތާ ހަވާލުކޮށްލީ ރައްޔިތުންގެ ފައިސާ 250,000 ރުފިޔާ ހަރަދުކޮށްލަން ކައުންސިލަށް އާބަސް ބުނެވުނީ ކުރިއަށް މިއޮތް އިންތިހާބަށް އެބޭފުޅުން ތިއްބެވިލެއް ފަހެއްކަމުން. އެބޭފުޅުންނަށް އެނޫން ގޮތަކަށް އެކަން ކުރަން އުޅެފިއްޔާ މި އިންތިހާބަށް އެތަން ނިންމާލެވޭނެ ކަމުގެ ޔަގީންކަން ނެތީތީ ބޮޑު އަގުގަ ރައްޔިތުންގެ ފައިސާއިން ކުރި އިސްރާފު. ޖޭމުގަހެއްގެ ދަށުގަ 250,000 ރުފިޔާ ދީފަ، ބުރުތަކެއް ހަދާފަ، ބެންޗުތަކެއް ޖެހިއެއްކަމަކު، އެތަނުގަ ގުއިން ސަލާމަތް ވެގެން އިށީނދެގެން ނުތިބެވޭނެ ކަން އެބޭފުޅުންނަކަށް ނުވިސްނުނު. އެކަމު ކޮންމެ ދުވަހަކު އެތަނަށް ދިޔަ ރައްޔިތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ހެކިވަން، އެތަނަކީ ކޮންމެ ދުވަހަކު އެއްކަލަ ކޯލިތައްވެސް މިނިވަންކަމާއެކުގަ ގުއި ރެމުން ދިޔަ ތަން. އެކަމަކު، އަވަށު މީހުން އެތާ ހުންނަ ޖޯއްޔާ ގޮނޑިތައް ސާފުކޮށްލާގެން ކޮންމެސް ވަރަކަށް ބޭނުން ކުރަމުން ދިޔައީ. ހާއްސަކޮށް ޖޯލިފައްޗާ އުނދޯލި އެތާގަ ބޭނުން ކުރަނީ އެތަކެއްޗަށް އެއްކަލަ އެ ކަންކަމުން ކުރާ އަސަރު ކުޑަވެފަ ސާފުކޮށްލަން ފަސޭހަވީމަ. ދެން އެހެނެއްކަމަކު އެތާގެ ބޮޑެތި ބެންޗުތަކެއް ޖަހާފަ އެއްކަލަ ޖޭމުގަހުގެ މޫގަނޑު މަތިން ވަށާގެން ބުރުތަކެއް ހެދި އެއްކަމަކު އެތާ ކިހިނެއްތޯ ސާފުކުރާނީ؟ އެތަން ސާފުކުރަން އަންނާނީ ކާކުތޯ؟ ކައުންސިލުން ކައުންސިލް މެމްބަރުން އަންނަނީތޯ އެތަން ސާފުކުރަން؟ ނާދެވުނޭ އިނގޭތޯ. ހުޅުވޭވަރު ވެސް ނުވި. އެއްގޮތަކަށް ސަލާމަތް ނުވެގެން ރަށުގެ ޒުވާނުން އެތަނަށް ފާޑެއްގެ ނަމެއް ދީގެން ސްޓޭޓަސްތައް ޖަހަން ހެދީމަ ދެން ހަދާނެ އެއްވެސް ގޮތެއް ނެތިގެން، ހަގީގަތުގަ ގޮތް އޮތް ގޮތް ނޭނގިގެން ގޮއްސަ ޖޭމުގަސްތައް ކަނޑާލި. މިހާރު އެތަނަކީ ގަދަ ހޫނު އޮތް ތަނެއް. އަވަށުގައި ފިނި ތަންކޮޅު ދުއްވާލީ ނޭނގިގެން. އަޅުގަނޑު މީ ކުރިނބީ ކައުންސިލުގެ ރައީސް ނަމަ އެދުވަހު އެކަން ކުރާނީ. ދެން ވެސް ތަޅާލާނީ ޕާކު. އެ ތަނުގަ ޖޯލިފަތިތަކާ އުނދޯލި އެލުވާފަ، އެއްކަލަ ހިޔަލުގަ ރަށުގެ ޒުވާނުންނަށް މުސްކުޅިވެރިންނަށް ކުޑަކުދިންނަށް ތިބެވޭނެ ގޮތް ހަދާދިނީމުސް. އަދިވެސް އަޅުގަނޑު ބުނެލަން، ތިން ފެންފޯއްރުން އިންދި ތަނުން އެ ތިން ފެންފޯއްރުން ނަގާފަ، އަޅުގަނޑަށް އާދެވިއްޖިއްޔާ، އެތަނުގެ ހިޔާ ލިބޭ ބޮޑެތި ގަސްތައް، މިސާލަކަށް އަނބުގަސް ކަހަލަ ކާނާ ލިބޭ، ހިޔާ ލިބޭ، އިންދާ ހައްދާ ދޭނަން. އެތަން އަޅުގަނޑުމެން އަލުން އިޔާދަ ކުރާނަން. މިއީ އަޅުގަނޑުމެން މި ބުނާ ޕްލޭނެއް ނެތި، ރައްޔިތުންގެ ހިޔާލެއް މަޝްވަރާއެއް ނެތި، މިރަށު ކައުންސިލުން ކަންކަން ކުރީމަ ނިކުންނަ ނަތީޖާ. ކުރީދުވަހު ބުނީ އަޅުގަނޑުމެން ކައުންސިލް އިދާރާ އެޅުނީ ބަނދަރު ތެރޭގައޭ. މިއަދު އަޅުގަނޑުމެންނަށް ބުނަން މިޖެހުނީ އެއްކަލަ ޕާކު އެޅުނީ ކޯލިހާލީގައޭ. އަދި އެވަރަކުން ނުނިމޭ. އެއްކަ މި އިންތިހާބަށް ޖެހި ކަޑައިން އިންނާނެ މާގަންމަގާ ވީ ކޮޅުގަ. އަދި އެއުޅެނީ އެތަނަށް ހަދާނެ ގޮތެއް ނޭނގިގެން. ރައްޔިތުންގެ މާލިއްޔާއިން 190,000. އަޑުއައްސަވާތި. ރައްޔިތުންގެ މާލިއްޔާއިން 190,000 ހަރަދުކޮށްފަ ފަތުރާލި ކޮންކްރީޓު ގަނޑެއް އޮންނާނެ އުރިދޫ އެންޓަނާ ޖެހިގެން. ވަރަށް، ވަރަށް، ވަރަށް ޚިޔާނާތްތެރިކޮށް ކުރި ކަމެއް. އަޅުގަނޑު ވަރަށް ސާބިތުކަމާއެކު މި ބުނަނީ އެއީ ބޭކާރު ކަމެއް. މިރަށުގެ ލައިސަންސް ނަގަން ބޭނުންވާ ޒުވާނުން އަންނާނެކަން އަޅުގަނޑު ދެނަ ހުރީމު. އެ ޒުވާނުން ގޮވައިގެން އެއަށްވުރެ ރަނގަޅަށް އެކަން ކުރެވުނީސް. ގަވާއިދުތަކާ ގާނޫނުތަކާ މިއަންނަނީ ބަދަލުވަމުން. ހަމަ އެވަރަށް ހޭލުންތެރިވެސް ވާނެ ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ. ރަށު ޕިކަޕްތަކާ ބަގީތަކަށް ދުއްވާ ފަރާތްތަކުން ލައިސަންސް ނަގަން ޖެހޭ. އެތައް ބައިވަރު ވެހިކަލްއެއް ރަށުގަ އެބަހުރި. އެ ވެހިކަލްތައް ދުއްވާ ފަރާތްތަކުން ލައިސަންސް ނަގަން ޖެހޭ. އެހެނެއްކަމަކު، 190,000 ހަރަދުކޮށްފަ އެޅި ކޮންކްރީޓު ގަނޑުން ނެގެނީ ހަމައެކަނި ލައިސަންސް، ނެގެނީ ސައިކަލުގެ ލައިސަންސް އެކަނި. އަދި ނުވިތާކަށް އެތަން އެކްސްޓެންޑް ކުރެވޭނެ ތަނެއްގަ ނޫނޭ އެޅީކީއެއް. އެ މަގުގެ ހުޅަނގު ފަރާތުގަ އެޅި ނަމަ، ބަގީއާ ކާރާ ޕިކަޕު ދުއްވޭނެ ލައިސަންސް ނެގޭ ޓްރެކަކަށް އެތަން އަޅުގަނޑުމެންނަށް އެކްސްޓެންޑް ކުރެވުނީސް. މިހާރު އެއޮތީ މަގެއްގެ ކައިރީގަ އެންޓެނާއަކާ ޖައްސާފަ ދެން އިތުރަކަށް އެއްފަޅިއަކަށް ވެސް އެ ކޮންކްރީޓް ގަނޑު ބޮޑުކުރެވޭނެ ހަމަ އެއްވެސް ގޮތެއް ނެތް. ބޭކާރު ހަރަދެއް އެގޮތަށް އެ ކުރީ. އެއްގޮތަކަށް މައްސަލައެއް ނެތޭ ލައިސަންސް ނެގޭނެ ތަނެއް ގާއިމު ކުރުމަކުންނެއް. އެހެންނަމަވެސް، ފިއުޗާއިން އަޅުގަނޑުމެން ކުރިއަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ އެތަން ބޮޑު ކުރެވޭނެ ގޮތަކަށް އެކަން ކުރަންވާނީ. ވިސްނުމެއް ނެތި މި ދަނީ ހަމަ ފަހަރަކު ފިޔަވަޅެއް އަޅަމުން. ކުރިނބީގެ ލޮބުވެތި ރައްޔިތުންނާ ދޭތެރޭގެ ވިސްނާލުމެއް ފިކުރުކޮށްލުމެއް ނެތް. މީކީ ނޫން އަޅުގަނޑުމެން ރަށު ކައުންސިލަށް ވެރިން މި ހޮވާ ބޭނުމަކީ. އަޅުގަނޑުމެން ރަށު ކައުންސިލަށް ވެރިން މި ހޮވަނީ ކުރިނބީގެ ލޮބުވެތި ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކޮށް، ދައުލަތުން ދޭ ގްރާންޓާ ރައްޔިތުންގެ މާލިއްޔާގަ ބާކީ ހުރި އެއްޗެއް އެންމެ އެދެވޭ ގޮތުގަ ބޭނުން ކުރަން. ރައްޔިތުންގެ މާލިއްޔާއިން ކުރީގެ ސަރުކާރެއްގެ ހިފަހައްޓާފަ އަދި މި ސަރުކާރުން ދޫކޮށްލި ފައިސާގެ ތެރެއިން މިހާރު ބާކީ ހުރި މިލިއަނެއްހާ ރުފިޔާގެ ތެރެއިން ކިހާ ފައިސާއެއްކަމެއް އެއްގޮތަކަށް ވެސް ރައްޔިތުންނަކަށް ސާފެއް ނުކޮށްދެވޭ. ރައްޔިތު ބައްދަލުވުންތަކުގަ މި މައުލޫމާތު އެބޭފުޅުން ހާމައެއް ނުކުރޭ. ރައްޔިތުންނަށް ކޮންމެހެން ވެސް މި މައުލޫމާތު އެނގެން އެބަ ޖެހޭ. ރަށުގެ ދުވާ ފަރާތްތަކުން ތަކުރާރުކޮށް އެދެމުން އެދަނީ. އަދިވެސް ހަމަ އަޅުގަނޑު އެއްފަހަރު ހަމަ ތަކުރާރު ކޮށްލަން ބޭނުން. ރަށުގެ ދުވުންތެރިންނަށް ދިން އުއްމީދުގަ ކޮޅުފައިން ނުޖަހާށޭ. އެބޭފުޅުންނަށް އެ ދަނޑުގަ ދުވެވޭނެ ގޮތް ހައްދަވާ ދެއްވާށޭ. އެމްޓީސީސީގަ އާދޭސްކޮށްގެން ވެސް، އެއްކަލަ އޮތް ލޯޑަރުގަނޑުން ވެސް ކޮށްދީގެން ވިޔަސް އެކަން ކޮށްދެއްވާށޭ. ފައިސާ ބޭނުންކުރާ ގޮތާ، ރައްޔިތުންގެ މާލިއްޔާއިން ހަރަދުކުރި ވަރަކާ، ރައްޔިތުންގެ މާލިއްޔާއިން ބާކީ ހުރި އެއްޗެއް ރައްޔިތުންނަށް އެއީ ވަރަށް ސާފުކޮށް އެނގެންޖެހޭނެ ކަމެއް. ރައްޔިތުންގެ ފައިސާ މި ބޭނުންކުރަނީ އެންމެ އެކަށީގެންވާ ގޮތުގަތޯ ރައްޔިތުން ސާފުކުރަން ބޭނުން. ކުޑަކުޑަ މިސާލެއް ދެންމެ މި ދެއްކި ވާހަކަތަކާ ގުޅިގެން ބުނެލާނަން. 250,000 ރުފިޔާ ދީފަ ހެދި ޕާކަށް ވީ ގޮތް ކިޔާ ދީފި. އެހެނެއްކަމަކު، އަޅުގަނޑުމެން ޓެސްޓު ކޮށްލަން ވެގެން ވޭތުވެދިޔަ ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން، އަޅުގަނޑުމެންގެ ރަހުމަތްތެރިންނާ އެކުގަ ކުޑަކުޑަ ޕްރޮގްރާމެއް އަޅުގަނޑުމެން ހިންގާލިން. 26,000 ރުފިޔާ ހަރަދުކޮށްގެން އަޅުގަނޑުމެންނަށް މިރަށުގަ 51 އުނދޯލި 11 މަންޒިލެއްގަ އެލުވުނު. ވަރަށް ގިނަ ރައްޔިތުންނަށް އޭގެ ލުއިފަސޭހަކަން ލިބިގެން ދިޔަ. މިހިރީ ރައްޔިތުންނަށް ހިދުމަތް ކޮށްދެވިދާނެ ރަނގަޅު ގޮތްތަކުގެ މިސާލު. އެބޭފުޅުން ބޭނުމިއްޔާ ކޮޕީ ކުރައްވަންވީ. ރަނގަޅު ކަންތައްތައް ކޮޕީ ކުރައްވައިގެން ކުރެއްވުމަކީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. އެފަދަ ކުޑަކުޑަ ކަމަކަށް އެހާ ބޮޑު ހޭދައެއް ކުރެއްވުމުގެ ބަދަލުގަ، އެއަށްވުރެ އިޤްތިޞާދު ކުރެވޭނެ ގޮތަކަށް ރަށުގެ ރައްޔިތުންނަށް ފައިދާ ބޮޑުވާނެ ކަހަލަ ކަންތައްތައް ކޮށްދިނުމަށް އަޅުގަނޑު ހަމަ ވަރަށް އިހުލާސްތެރިކަމާއެކުގަ ކުރިނބީގެ ކައުންސިލަށް އަދި ކުރިއަށް މި ކައުންސިލަށް ވަޑައިގެންނަވަން މަސައްކަތް ކުރައްވާ ހުރިހާ ފަރާތްތަކަށް ގޮވާލަން. އަޅުގަނޑު އެދެނީ ކުރިއަށް މިއޮތް ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު އަންނަ ހޮނިހިރު ދުވަހު ތިބޭފުޅުން ވޯޓު ލައްވާ އިރުގަ ވަރަށް ވިސްނެވުމަށް. ފިތުނަ އުފެއްދުމަށްޓަކާ ވީއްލިގެން ތިއްބެވި ބޭފުޅުން އެ ކުރައްވާ ކަންތައްތަކުގެ އެއްގޮތަކަށް ވެސް ޖެހިވަޑައި ނުގެން، ހަމަ ބުއްދި އިސްކުރައްވާ، ނަންބަރު 2ކަށް ވޯޓު ދެއްވުން. އަދި ހަމައެއާއެކުގަ މުޅި ކައުންސިލަށް މެމްބަރުން ހޮއްވަވާ އިރުގަ ވެސް ވަރަށް ބޮޑަށް ވިސްނަވާފަ، އެކަމަށް އެންމެ ގާބިލު، އެންމެ ރަނގަޅު، އެންމެ ތެދުވެރި، ރައްޔިތުންނަށް އެންމެ އިހުލާސްތެރި ވާނެ ފަރާތްތަކަށް ވޯޓު ދެއްވުމަށް. މީ 5 އަހަރަށް އަޅުގަނޑުމެން ނިންމާ ނިންމުމެއް. މި ނިންމުމުން ވެގެންދާނީ ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ ކުރިމަގަށް އެޅޭ ވަރަށް މުހިއްމު ފިޔަވަޅަކަށް. އަޅުގަނޑުގެ ވާހަކަ މި ކުރުކޮށްލަނީ މި ނިންމުން ނިންމުމަށް ތިޔަބޭފުޅުންނަށް ދޫކޮށްލަމުން. އެހެނެއްކަމަކު، ވަރަށް ރަނގަޅަށް ވިސްނަވާފަ ނަންބަރު 2ކަށް ފާހަގަ ޖެއްސެވުމަށް އާދޭހާއެކުގަ ސަޕޯޓަރުންގެ އަރިހުން އެދެމުން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިންގާ ފަށާ ތައުލީމުގެ ޕްރީ ސްކޫލް ޒަމާނަށް ފައްތާ، ހިތްގައިމު ކަނޑޫފާތައް ވެސް ވިޔަފާރި ނަފާ ހޯދޭހެން. ހިތްގައިމު ކަނޑޫފާތައް ވެސް ވިޔަފާރި ނަފާ ހޯދޭހެން. މުއްސަނދި ގުދުރަތީ ވަސީލަތްތަކުން ފަރިކުރުމަށް މި ފަހަރަށް ވިސާމް ހޮވަމާ. ކުރިނބީގެ ކުރިމަގު ބިނާ ކުރުމަށް މިނިވަން ކެންޑިޑޭޓް އަލީ ވިސާމް ހޮވަމާ. ދިރުވަން މި ރަށުގަ އުފާވެރިކަން.